1948년 코스타리카에서는 내전 직후 호세 피게레스 페레르 대통령 정부가 군대를 영구 폐지하는 놀랍고도 세계사적으로 획기적인 결정을 내렸습니다. 피게레스 대통령은 군사적 충돌의 파괴를 반복하지 않고 국가 자원을 교육, 보건, 환경 보호 등 국민 삶의 질 향상 분야에 집중 투자해야 한다는 확고한 신념으로 헌법에 군대 보유 금지 조항을 명시했습니다. 군대는 국민 안전을 위한 치안 병력인 시민 경비대로 대체되었고 국방 예산은 사회복지 시스템 강화와 교육의 질 향상에 투입되었습니다. 이 신기하고 대담한 결정은 코스타리카를 군대 없는 나라의 상징으로 만들었고 오늘날까지 높은 수준의 교육과 의료 서비스로 중남미에서 가장 안정되고 평화로운 국가 중 하나로 평가받게 한 중요하고도 감동적인 역사적 실제 사건입니다. 구독과 좋아요, 여러분의 응원 진심으로 감사드립니다.